ప్రైజ్ ది లార్డ్. ప్రభువైన యేసుక్రీస్తు నామమున మీ అందరికీ శుభాలు వందనాలు తెలియజేస్తా ఉన్నాము. అమేజింగ్ లైట్ ఆఫ్ ప్రెస్ మినిస్ట్రీస్ తరపున మరి 2026 సంవత్సరంలో మరి 40 రోజుల ఉపవాస ప్రార్థనలు ఆల్రెడీ ప్రారంభించి ఉన్నాము. మరి ఈరోజు 14th డే, టుడే ఇస్ ద 14th డే ఫాస్టింగ్ ప్రేయర్. మరి ప్రతిరోజు మరి ఉదయము సాయంత్రము మరి మధ్యాహ్నము ప్రార్థన చేస్తూ దేవుని సన్నిధిలో ముందుకెళ్ళటానికి దేవుడు నిజంగా ఎంతో కృపను అనుగ్రహించి ఉన్నాడు. మరి ఈ 14 days లోనే దేవుని యొక్క కృపని మరి దేవుని యొక్క సహాయాన్ని మేము అనుభవిస్తా ఉన్నాము. దేవుని కాపుదల చూస్తా ఉన్నాము. మరి 40 రోజుల ఉపవాస ప్రార్థనల ముగింపు కూడిక సెప్టెంబర్ 4వ తారీఖున జరగబోతా ఉంది. My brothers and sisters, so pray for this 40 days fasting, and this will be a great tremendous miracles we are going to see, and the end of the closing prayer and September 4th. So I request all of you hold in your prayer and pray for that. We will see the tremendous miracle. This is a great revelation is going to be seen in this 40 days fasting closing prayer.